వెల్కమ్ టు జేఆర్ మీడియా. శ్రీకాకుళం జిల్లా మందస మండలం బిత్తరబంత గిరిజన తండాలో విషపూరితమైన ఉమ్మెత్తకాయలు తిన్న ఇద్దరు చిన్నారులు తీవ్ర అస్వస్థతకు గురైన ఘటన స్థానికంగా ఆందోళన రేపింది. ఆటలాడుతూ ఇంటి పక్కనే ఉన్న ఉమ్మెత్తకాయలను తిన్న సవర విక్రమ్, సవర గంగ వాంతులు చేసుకుంటూ అస్వస్థతకు గురయ్యారు. ఇంటి పనుల్లో నిమగ్నమైన తల్లిదండ్రులు చిన్నారుల ప్రాణాలకు ప్రమాదం వాటిల్లందని భయాందోళనకు గురయ్యారు. వెంటనే పిల్లలను హుటాహుటిన హరిపురం సిహెచ్సికి తరలించి చికిత్స అందించారు. ప్రాథమిక వైద్యం అనంతరం మెరుగైన చికిత్స కోసం టెక్కలి ఏరియా ఆసుపత్రికి వైద్యులు రిఫర్ చేశారు. అక్కడి నుంచి చిన్నారులను శ్రీకాకుళం గవర్నమెంట్ జనరల్ హాస్పిటల్ కు తరలించారు.